귀여운 머리띠를 한 아기 리트리버. 축 처진 눈과 까만 코가 너무 순둥순둥하게 생겼어요. 공손하게 모은 발을 잡아보고 싶네요. 노란 꽃이 그려진 액자 앞에 조랭이 떡처럼 말랑해 보이는 강아지가 손 위에 올라가 있어요. 자다 일어난 건지 살짝 부어 보이기까지 하네요. 퉁퉁한 주둥이와 통통한 발을 휘적휘적 흔들리고 있는 모습이 댕청댕청 사랑스러워요. 꼬질꼬질 애착 인형을 끌어안은 아기 리트리버. 통통한 주둥이로 하품을 하고 있는 아기 강아지. 인절미에 콩을 콕콕 박아 넣은 것 같이 말캉말캉하고 쫀득해 보이는 볼을 쓰다듬고 싶네요.